내가 초등학교 6학년 때 우리 가족이 이삿짐 싸서 새 아파트로 이사 갔을 때 이야기야. 그 아파트는 좀 오래된 곳이긴 한데 시설이 괜찮고 학교랑도 가까워서 엄마가 너무 좋아하셨거든. 우리 집은 12층이었고 13층은 비어있는 상태였어. 누가 아직 들어오질 않았는지 아무 창문에도 불빛이 없더라고. 처음 며칠 동안은 딱히 이상한 점은 없었어. 그런데 어느 날 밤 내가 방에서 혼자 숙제를 하고 있는데 위층에서 뭔가 끌리는 소리가 들리는 거야. 무거운 무언가를 바닥에서 질질 끄는 느낌. 처음엔 드디어 위층에 이사 왔구나 싶어서 신경 안 썼어. 하지만 그 소리는 이상하게 끼익끼익하고 같은 패턴으로 계속 반복이 되더라고. 소파 같은 걸 옮기고 있는 게 아니라 뭔가 규칙적이었어. 게다가 밤 11시가 넘었는데도 소리가 안 멈추는 거야. 엄마가 거실에서 얘들아 조용히 좀 해 하고 소리쳤는데 아무 반응이 없었대. 그날 첫날은 그렇게 끝났어. 뭔가 이상하긴 했지만 별일 아니겠지 했지. 근데 그 소리가 매일 밤 들리는 거야. 정확히 밤 10시부터 시작해서 새벽 1~2시까지 끊이질 않았어. 너무 궁금해서 어제는 위층에 직접 가봤지. 쫄았지만 친구랑 같이 용기 내서 엘리베이터 타고 13층까지 올라갔어. 엘리베이터 문이 열리는데 복도가 너무 조용한 거야. 소리 하나도 안 나고 심지어 위층에서 들리던 그 끌리는 소리도 안 들리는 거야. 막 설마 소리가 내가 상상한 건가 하는데 우리는 소리가 났을 것 같은 쪽으로 걸어라 봤어. 문 앞에 섰더니 아무것도 안 들리더라. 괜히 심장이 엄청 뛰더라고. 근데 그 순간 절대 아무도 없던 그 집 안에서 다 들린다라는 낮은 목소리가 딱 들리는 거야. 아무도 없는데 다시 보니까 문틈으로 뭐가 슥 하고 지나가더라.